দামান বেটা। দুলাভাই আইছে। দুলাভাই। এই, এ দুলাভাই। হ্যালো। ও বিয়াই, ভাই আইছে। বিয়াই, ইতা কুনু মাইনষর জাত নি? বিয়াই, খারাপ পাইও না রে বা। ইতা অত ঢং তামশা কররা দামদরে পাইয়া। কি বগা ঢং? আমার লগেও করতা নি? দামদর লগে করলা করলা, তারার দুলাভাই, আমার লগে, আমি তারার দুলাভাই। চিনছইন না রে বা। বগার ফুয়ারে আমি তেল মারতে পারতাম না, চলো আও। ও ভাই, ভাই, ই না হুমার তাই তো আমারে থইয়া যাইবা। বিয়াই কান কুয়াইলিছি মনো কয়। আর ইজ্জতর বায় চাইলে অইতো না, গিয়া গাড়ি। হ্যালো। এখন তুমারেও তেল মারতাম নি না কিতা? ই বেটায় কেউরে তেল মারতে পারতো না, ফুসাইলে আও, না ফুসাইলে নাই। যাও উঠো গিয়া গাড়িত। উঠস না বেটি জলদি। দাঁত মেলাইরায় কিতা লাগি? এখন আর অইতো নায়, চাইরজন মানুষ অইয়া হারছইন। তারা কইছইন চাইরজন যাইতাম। নামো। এখন চাইয়া লাভ অইতো না, সময় কুয়াইলিছো। মাই, এক কাম করো না, তাইন যাউক্কা, লাগে আমি যাইতাম না। আচ্ছা, তুই বো, তুই বাদ দে, যা। না, তুমি যাও গিয়া, আমি যাই না। আচ্ছা, অইবো, অইবো, তুই বাদ দে, আমি যাই গিয়া। চলো বাবা, চলো। স্টার্ট দেও। দরিয়া ভাইও। আর হুনো, আই গেছো তো বেহায়ার লাখান। তুমারে নেওয়ার কুনু উদ্দেশ্য আছিল না। হিনু গিয়া যুদি ফুটফুটকি ফুলানি রয়, তো ফুলাইও, আমার বালেও তেল মার। এরে হুনো না, আর মাত্র আধা ঘন্টা রইছে আমার বিয়ার বাকি। তারা পার্টি আইতরা মোরে বিয়া পড়াইয়া নিতা গি। তুমি আও না, অউ দেখো মন্দির উন্দির মাখাই আর। তুমি আও, আমি আমরার বায় কলা বাগানর চিপা বায়দি যাইয়ার। তুমি বায় থাকি না মোরে নিবায় গিয়া। আমিও যাইমুগি। তুমি আইতরায় নি? আও, আও। বাবা, সামনে গিয়া দম লইও, অনো দোকান আছে, বম উম লওয়া লাগবো। দূর গুলামর বাইচ্চা, তুই কিতা লাগি বম মারতে রে? তারা মারবা। বাবা, মাত আরেকখান হুনো, দুলাভাই তো আমার বিয়াত যাইতরা আমার লগে, তানরে কইও আমার বেটির লগে টুটে ঢং করতা না, যদি ঢং করইন, ডাইরেক্ট আমরা ঘর ছাড়া লাগবো। আর আরেকখান জিনিস হুনো, আমার বেটির সামনে তুমিও করতে পারতায় না। উঙ্গা মাউগে খানার মাউগে খানা, বিয়ার আগে থাকি শুরু অই গেছিন। তুমার মাউগে আর আমারে মুখ দেখানি লাগতা নায়, আমি আমার মাউগর মুখ দেখিয়াও খুশ। বাবা, বিয়াত কিতা দিবা ফুরাইছলা নি? খালি ফুরি দিলে তো অইতো না। তুমার চৌদ্দগুর কপাল দিবা গুলামর বাইচ্চা, তুমারে যে বেটি দিরা অখানউ বেশ। দেখো হুনছি তারার ছয় মাইয়া ছাগল এগু আছে, একবারে পাঁচ বাইচ্চা দে, অউ এগু দিবা লগে, আর বেটি পাইবায়। বাবা, বাবা, উবা, উবা, অউ দোকান, অউ দোকান, মিষ্টি উষ্টি লওয়া লাগবো নাকি? যা লইয়া গিয়া। বাবা, কইয়া লাল মিষ্টি লইতাম না কালা মিষ্টি লইতাম? এই, তুই যে অগুরে পাগল অইয়া বিয়া দিরে, এই বুড়বকে বেটিগু ফালিতে পারবো না। সাদা মিষ্টি না কালা মিষ্টি কর। হ্যালো। তোর যেতা মনো কয় অতা আন গিয়া, যা গুলামর বাইচ্চা। আচ্ছা বাবা, ইগে যেন বিয়ার আগে মাগু ছাড়া কিচ্ছু বুঝের না, বিয়া বাদে ইগে কিতা করবো? তুমি আর ইনু নাক গলানি লাগতো নায়, তুমিও কুন সেন দেখিয়ার বের ফয়দা। বাবা, মিঠাই লইলিছি। খুব ভালা করছো, যাও উঠিয়া বও গিয়া। বাবা, বাড়ি খালি খালি লাগে বুধভাই। এমনে কইছইন নি বেটা, তারা চাইরজন আওয়ার লাগি। চলো, আও, নামো। বিয়াই, ও বিয়াই। ইয়া আল্লাহ, বিয়াই আইছইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইন, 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 বুঝি নি। ও, খানো বে, বারো বে, দামদর পার্টি আই গেছে, ওই। বও, বিয়াই, বাড়ি বও। আব্বা, মিঠাই কুনবা দিলা? দূর বেটা, তুই দামান বেটা, তোর দুলাভাই আইছে। দুলাভাই। এই, এ দুলাভাই। হ্যালো। ও বিয়াই, ভাই আইছে। বিয়াই, ইতা কুনু মাইনষর জাত নি? বিয়াই, খারাপ পাইও না রে বা। ইতা অত ঢং তামশা কররা দামদরে পাইয়া। কি বগা ঢং? আমার লগেও করতা নি? দামদর লগে করলা করলা, তারার দুলাভাই, আমার লগে, আমি তারার দুলাভাই। চিনছইন না রে বা। মিঠাই আনলাম, মিঠাইও টানিয়া নের। এরে আমগো গুলামর বাইচ্চান, আরেকবার যদি ইনো বারইয়া জিলাইলা দেও, তে হুতাইয়া বাড়ি যাইমু জানো নি? মান ইজ্জত বাঁচানি জান না তুমরার দা। বিয়াই, খারাপ পাইবা না। ইতা চেংড়া বয়সী ফুড়িন না নি, হ্যাঁ বগুলিন। ইতা তারা দুলাভাই দেখে তোর ঢং তামশা করছে। তখন আমার লগে করি দিতা। তুমারে চিনছইন না। এরে, ও ভাই আও। ও ভাই আও না। বিয়াই, তোরা বইন, আমি আইয়ার। কিতা অইছে? ভাই, আগুলা খাও। ফুড়িয়ে তো কাণ্ড বানাইলিছে। কিতা কস? ইতু খাইয়া পাইয়ার না। গেছে গি নি? কুনবায় গেছে গি মনো কয়? ঘরো নাই নি ফুড়ি? নাই, ঘরো নাই, দুই তিন বারে তো ঠিক আছে। দুলাভাই, আচ্ছা, অলো, রাগ করিও না। তালেগর ভাই, উঠো না, আমরা ফটো এক কপি মারি। দূর বেটি, আমি তোর তালেগর ভাই অইতাম কি? তুমরার দুলাভাইর মার খাই আমি। যাও অন্তে হরিয়া। অত আগাবাসি হুরুতা আমার বাপ জীবনে দেখছি না। ইলা আগাবাসি হুরুতা আমার বাড়ি রইলে একদম আছাড়িয়া বাত্তি নিবাই। কররা কিতা তাই? আচ্ছা, এখন আমি কিতা করতাম কছাইন? দামান্দগু আইছে হাজি ফাড়িয়া, এখন আমি না করতাম গিয়া কিলা? তোমার আগে কইছি হগুর লগে দিলাও, ই জ্বালাত পড়তাম না। ওই হিগুর লগে দিতে এগুর হাবু গোষ্ঠী মুরুগ বেপারি করইন, বিট সাফ করইন। তুমি লইয়া খাইতো, আমরা খাইতাম। এখন আমি কোন মুখে গিয়া কইতাম আমি? এখন তুমি যেলা হোক গিয়া বুঝাও। নাহলে ফাঁস লাগে। মোর ফুড়ি মুখো মারি দিমু খনি জানোস নি, তুই ইতা আগাবাসি করে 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 বাড়াইছো। ধর বেটা, ওলা হুরুতা আমরার বাড়িত আছইন নি? বিয়াই, তুমি এখন সীমা ক্রস করিয়া আরছো। বড় কমিন কমজোরা কইবায় তুমি। তোমারে বারবার যদি আমি কইয়া গেছি, ইতা কুটু কুটু হুরুতাইন, ইতা আমার ফুড়িন। তুমি আমার ফুড়ি হিগুরে নিয়া কিতা ব্যবহার করবায়, ইতা ব্যবহার করছো ইতার লগে। উন্দো ইয়া কমিন তো করাইছি ইতা তুমি। আপনে কিতা বুঝাইতা চাইরা? আমার বাড়িত ইলা হুরুতা অইলে, টেঙ্গর তলে টেং থইয়া যেমনে মারলাম এরে টান, একদম দুই বায় দুকান করলাম অনে। আরে বাপ রে! বাবা, আর ইতা তো, এখন ফুড়ি আনো আর বিয়া পড়াইয়া যাইতাম। কমিন কমজোরা মারাইরায়। এই বেটা, কিওর বিয়া মারাস? আমার বিয়া রইছে নি বাকি অনো? তুমি তো দেখি এখন ডঙ্গে ডঙ্গে বিয়া ভাঙ্গিলাইরায়। মনে মনে কিতা কথা? কিতা চাইতাম ইনো? ইতা কমিন আর কমজাত অকলর লগে খেশি করতাম না। এ বেয়াই, আপনে আরেকবার হুশে কমিন কইবা। তো কিতা কইতাম তাইনো? কিতা চাইছো? ইতা হুরুতাইন দেখতে না নি আমার? আপনার হুরুতায় আইয়া আমরার ফুকির বায় কল্লা হারাইতা নি? ওই, ওই, টং তামশা করতা না নি তাই? কিতা মাতইন না? আবার দম লও, দম লও। दाल में कुछ तो काला है। অত বল বেটায় বালাবালি মাতিছে। বেটার বেটিয়ে ডাকার বাদে থাকি বেটার মাত ইতা বদলি গেছে। নিশ্চয় ফুড়ি ভাগিয়া গেছে। আর নাইলে বেটা ইলা মাতিল না নে। কিচ্ছু তো কালা আছে। হেই বেটা, কিতা মাতস ইতা? ইলজাম উঠাইতে তোরা হুশে উঠাইস। আমার দামান্দে তো ঠিক মাতের। যদি তোমার ফুড়ি ভাগিয়া গেছে না, দেই আনো চাই। একবার দেখতে বিয়া দেওয়া লাগতো না। আমার ফুয়ার লাগি কইনা বেটিন্তর অভাব নাই। অভাব নাই? ও ঠিক আছে। তোমার ফুয়ার লাগি যেবা থাকি মনে কয় ফুড়ি এগু লইয়াও। আমার ফুড়ি না দেখাইমু, না বিয়া দিমু। বাবারে, খেলা বুঝিলিছি। দাড়ি গুইন এমনে ফাকাইছি না। তোমার যে চিনাল ফুড়িন, অগুইন্তর খাসলত দেখিয়া হগুর খাসলত ধরা যার। হিগু ওলা চিনাল আছিল, কিগুর লগে ভাগিয়া গেছে গিয়া। বুঝছো নি? ও, নিশ্চয় অইবো। ও, তার লাগি বেটা এখন নমুনা করের। চলো। দেখরায় নি, কি জাত বেইজ্জত করিয়া যার বেটায়। বড় গলা করিয়াও করতে পারি না, সিধা আমারে লেংটা করছে। আর ইতা সব আমার ঘরালিয়ে করছে, গুলামর ফুড়ি। তাই হগুরে বাগানে লইছে। আও। জলদি জলদি উঠো। গুলামর বাচ্চা, মাউক পাওয়ার আগে না বাবার সামনে।